আসসালামু আলাইকুম, কেমন আছেন আপনারা সবাই? আশা করছি ভালো আছেন। একটু এই ভিডিওটা দেখেন। আপনারা কুলদীপ সিংহানিয়ারা তো সবাই চিনেন, এই ভিডিওটা একটু দেখেন। उसमें अब 10 से ज़्यादा कंट्रीज इन्वॉल्व हो चुकी हैं। लोगों को जो लड़ाई सिर्फ इसराइल और ईरान के बीच में थी, उसमें अब 10 से ज़्यादा कंट्रीज इन्वॉल्व हो चुकी हैं। लोगों को प्रिपेयर करना शुरू करना होगा। किस चीज़ के लिए? 1% चांस अगर किसी भी कंट्री में अपोकलिप्स आए तो उनके फ़ोन में ये 3 ऐप्स बहुत काम आएंगे। कौन से ऐप्स? पहला, maps.me। इसमें पूरी दुनिया का ऑफलाइन मैप डाउनलोड हो जाएगा, तो बिना इंटरनेट के किसी भी लोकेशन पे अगर कभी पहुंचना हो तो दिक्कत नहीं होगी। सच में। दूसरा, कीविक्स। विकिपीडिया का एक ऑफलाइन वर्जन समझ ले। ज्यादातर इन्फॉर्मेशन जो तुझे चाहिए होगी यहाँ मिल जाएगी। और सबसे इम्पोर्टेंट, पॉकेट पाले आए। इससे तू डीप सी कार्बन का एक ऑफलाइन वर्जन डाउनलोड कर सकता है, जिससे तू कुछ भी पूछ सकता है। जैसे कि मेरे पास एक कार, बैटरी, वायर और एक लकड़ी है, इससे मैं इलेक्ट्रिसिटी कैसे जनरेट करूँ। बेसिकली अगर अपोकलिप्स आया तो उसके बाद दुनिया को रीस्टार्ट करने के काम आएगा। कसब। और एक फोन चार्ज करने के लिए सोलर चार्जर भी ले लेना। इसराइल पूरी कोशिश करेगा उन्हें बुलाने की। किसे? जल्दी। গাইস, এটার মাধ্যমে আপনি কি বুঝতে পারলেন? গাইস, হিন্দুরা পর্যন্ত বিশ্বাস করতেছে দাজ্জাল আসবে। আর দাজ্জাল, কুলদীপ সিংহানিয়া তো হিন্দু, আর দাজ্জাল কি বলবো গাইস, আমার চোখ দিয়ে পানি এসে বসে। আমি ফেস রিভিলটা করি নাই, নাইলে আমি দেখাইতাম। গাইস, এই যুদ্ধটার মাধ্যমে, আর এই যুদ্ধের কথা কিন্তু কোরআনেও লেখা আছে যে এই যুদ্ধটা হবে। হ্যাঁ, এই যুদ্ধটা হবে, হওয়ার ফলে ইরান আর ইসরায়েলের যে যুদ্ধটা হবে, এটার পরেই মানে ইরানের থেকে কালো পতাকা বহনকারী এক ঝাঁক বাহিনী বের হবে। ওই বাহিনী গিয়েই মসজিদ আল আকসা, যেটাকে বাইতুল মুকাররমা বলি আমরা, ওইটাকে বিজয় করবে। হ্যাঁ, আর ওই ঝাঁকের ভিতরেই থাকবে, ওই কালো পতাকা বহনকারী ঝাঁকের ভিতরে ইমাম মাহাদি থাকবে। আর ইমাম মাহাদি যে চাঁদের নিচে যে ফোঁটা, ওইটাও তো হয়ে গেছে। দেখেই দাঁড়ান। The moon dot. The moon dot. Moon dot. Moon dot. Moon dot. চাঁদের নিচে একটা আসছিল বায়ের মতো, এই যে চাঁদের নিচে একটা গাইস, জানি না, কিন্তু আমার যে ধারণা কিয়ামত খুব শীঘ্রই হবে।